চোখ আছে, ফত্যি উগ্গা চোখে বলে জেনা গরে। আল্লার নবী ফরমাদ্দে, মাইয়াফুয়ার চোখে কেনগরি জেনা গরে, মাইয়াফুয়াইন্দর চোখে কেনে জেনা গরে, মরতফুয়াইন্দর চোখে কেনে জেনা গরে? ইয়া রাসূলুল্লাহ, মরতফুয়াইন্দর চোখে কেনগরি জেনা গরে? والمرأة إذا استعطرت فمرت بالمجلس فهي كذا وكذا، يعني زانية. ও মা, অনরে আল্লার নবী বেশি দামি হইয়েরে ঘোষণা দিয়ে দে না মা। ও ফরদানশী মা বইনাইন, অনর ঘরর ভিতরে থাকিতে হইয়ে, অনর ঘরর বাইরে থাকন দে অইলে অনর চেহারা হালা অই যাইবোই। অনর জাগা যিয়ান রইদে দেইক্কে, জাগা ইয়ান হালা অই যাইবোই। অনে মাইয়াফুয়া জোয়ান অইবার আগে হালা থাকিলেও, জোয়ান অনর ফরে ঘরর ভিতরে থাইক্কে দে অইলে, বছরর ভিতরে আঁই এদ্দে অনর মা বইনাইন অক্কল চেহারার মাঝে নূর আইয়ে নে নাকি ন আইয়ে? মেরে মোহতরম দোস্ত বুজুর্গ, জোয়ান অইবার আগে ইবারে হনে বিয়া গরিবো, ফাইজ্জা টিয়া বেগ্গুনে তাক লাগাইতো। এন্দিল্লা হালা মাইয়াফুয়া ইবা বিয়ার লাই হনে চাইবো, বেগ্গুনর দিলর মাঝে কল্পনা আইতো। জোয়ান অইবার আগে এক রং, জোয়ান অনর ফরে ফর্দার ভিতরে থাইক্কে দে ইয়ানর বরকতে আল্লাহ তাআলা মাইয়াফুয়া ইবার চেহারার মাঝে, শরীলর মাঝে দুসরা এক্কান আল্লাহ তাআলা কুদরতি সৌন্দর্য জাহের গরি দিয়ে, আলহামদুলিল্লাহ। অনর ঘরত থাকিলে অনর সৌন্দর্য জাহের অর। অনে ঘরত থাকিলে অনর সৌন্দর্য ফুডি উডের, অনে ঘরত থাকিলে অনর আখলাক সুন্দর অর। এতল্লাই অনর ঘরর ভিতরে অনরে জাগা বানাই দিয়ে। আল্লার নবী অইন্য হাদিসর মাঝে সারা দুনিয়ার জিনিস বেগ্গুন এড্ডা অত দিলিও, ও মা, অনরে যদি দুসরা ফাল্লাত্তু দিলিও, অনে যদি ফর্দার সাথে জীবন হাডাই দে অইলে, আল্লার নবী ফরমাদ্দে, অনর ফাল্লা ভারী অইবো, সুবহানাল্লাহ। এন ন হঅ, দুনিয়ার সমস্ত বেগ্গুন এক ফাল্লাত্তু দিলে, ফলনা মরতফুয়ারে এড্ডা হাত্তু দিলে মরতফুয়ার ফাল্লা ভারী অইবো, এন ন হঅ। الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة. দুনিয়ার সম্পদ বেগ্গুন কিছুদিন না, এই ইনর ভিতরে সবচাইতে দামি এক্কান জিনিস আছে, ইয়ানর নাম অইলদে উগ্গুয়া নেককার মাইয়াফুয়া, নেককার মরতফুয়া ন হঅ। আল্লার নবী ফরমাইয়ে দে নেককার মাইয়াফুয়া। ও মাইয়াফুয়া, অনর নবীয়ে এন্দিল্লা গরি অনর তারিফ বয়ান গইজ্জে। আল্লাহ তাআলা কুরআনর মাঝে অনরার নামে উগ্গুয়া সূরা নাজিল গইজ্জে। সূরাতুন নিসা হইয়েরে উগ্গুয়া সূরা নিসা হই নাম দিয়ে। মেরা মোহতরম দোস্ত বুজুর্গ, কুরআনর মাঝে মরতফুয়াইন্দর নাম দিয়োরে সূরা ন আনে, মাইয়াফুয়াইন্দর নাম দিয়োরে সূরা নাজিল গইজ্জে আল্লাহ তাআলা এবং আল্লার নবী। ও মা বইনাইন, অনরারে এক্কা এক্কা বেশি মহব্বত গইজ্জে না নাকি আল্লাহ? أول من يدعى إلى الجنة يوم القيامة. وقال رسول الله صلى الله عليه وسلم، قال الصحابة: أفنهلك وفينا الصالحون؟ قال: نعم، إذا كثر الخبث. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, সাহাবায়ে কেরাম অক্কল যেত্তে আল্লার আজাবর হতা বয়ান গরেদ্দে ফুইন্নে আল্লার নবী। ও দুনিয়ার মুসলমান অল, আল্লার আজাব আইয়ের দে অইলে দুনিয়ার হনো মানুষর মিক্কা ন তাকাইবো, দুনিয়ার হনো মানষরে ন চাইবো। এডে বুজুর্গ আছে নে, এডে আলেম আছে নে, মুফতি সাব আছে নে, মুহাদ্দিস সাব আছে নে, ইয়ান ন চাইবো। মেরে মোহতরম বুজুর্গ, গুনাহ গরইয়ার তালিকা যদি লাম্বা অই যারগই দে অইলে, গুনাহ গরইয়া যদি বেশি অই যারগই দে অইলে, আল্লার আজাবর অইন যদি ধরের দে অইলে, মসইতো ন চার, মাদ্রাসায় ন চার, কুরআনও ন চার, কিতাবও ন চার, ইস্কুলও ন চার, সাইকেলিং সেন্টারও ন চার, ডাক্তারখানায়ও ন চার, মুফতি সাবর ঘরও ন চার, মুহাদ্দিস সাবর ঘরও ন চার। মেরে মোহতরম দোস্ত বুজুর্গ, অইন ধইজ্জে দে অইলে এক কুত্তুলাতা বেগ্গুনর ঘর ফুরাই দে নে নাকি ন দে? ইয়া সাহাবায়ে কেরাম অক্কল যেত্তে ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, أفنهلك وفينا الصالحون؟ আয় ইয়া রাসূলুল্লাহ, আল্লার যদি আজাব আইয়ের দে অইলে, আঁরার ভিতরে যদি নেককার মানুষ থাকে দে অইলে, দিনদার মানুষ থাকে দে অইলে, ফইর সাব থাকে দে অইলে, মুফতি সাব থাকেদ্দে অইলে, মুহাদ্দিস সাব থাকেদ্দে অইলে, আল্লার আজাব আইয়েদ্দে অইলে, মুফতি সাবরেও ফোঁয়ারে জ্বালাই ফেলাইবো নাকি ইয়া রাসূলুল্লাহ? قال نعم إذا كثر الخبث. ও সাহাবায়ে কেরাম অক্কল, নামাজ ফরইয়া যদি 10 জনত্তুন যদি তিনজন নামাজ ফরইয়া আর সাতজন যদি বেনামাজি বনি যারগই অইলে, শুক্রবারর দিন বেগ্গিন শুক্রবারর মুসল্লি, মসজিদর মাঝে জাগা দিবার মতো জাগা ন থাকে। আর ফাঁচ ওয়াক্ত নামাজর মাঝে যদি এক হাতারও দুই হাতারও যদি ভরপুর ন অদ্দে অইলে, আল্লার আজাব আইয়েদ্দে অইলে, এ দুইজন, তিনজন, ফাঁচজন মুসল্লি আছে they in সব বেগ্গুনরে জ্বালাই দি ফেলাইবো। এ প্রশ্ন সুয়াল গরনর ফরে, আল্লার নবীত্তু জোয়াব ফুননর ফরে সাহাবায়ে কেরাম অক্কলে মাসালা ইস্তেমবাত গরে। মেরা মোহতারাম দোস্ত বুজুর্গ, মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কলে ফরমার, নামাজি যদি 10 জন থাকেদ্দে অইলে, এ 10 জনে যদি দাওয়াত দিয়রে আরো 10 জন নামাজি বাইর গরি ন ফারেদ্দে অইলে, তবলিগিওয়ালা যদি ফাঁচজন থাকেদ্দে অইলে, তবলিগিওয়ালা দাওয়াত দিয়রে আরো ফাঁচজন যদি তবলিগিওয়ালা বানাই ন ফারেদ্দে অইলে, ইতারা আরো ফাঁচজন তবলিগি, ইতারা আরো ফাঁচজন তবলিগি। এ দাওয়াতর সিলসিলা, এলমর সিলসিলা, মানুষর ঘরে ঘরে ফোঁছাই দেয়ার তরিকা যদি বন্ধ অই যারগই অইলে, নামাজ যিনে ফরের ইন, কোরআন যিনে জানের ইন বাদে নতুন কোরআন ফরিয়া দাহা ন যার। মসজিদর মাঝে নিয়মিত 10 জন দাহা যাদ্দে ইন বাদে আর নামাজ ফরিয়া দাহা ন যার। এন্দিল্লা অদ্দে অইলে আল্লার আজাব আইলে নামাজ ফরিয়া যিন আছে ইন ফইজ্জন্ত বেগ্গুন হালাক অই যাইবো। হারন দাহাইয়ে দে, ইতারারে কেল্লা হালাক গরের আল্লাহ তাআলা, হদে ইতারা দাওয়াত দিয়া হমাই ফেলাই দে তাল্লা। ইতারা মাইনষরে মসজিদর মিক্কা ডাহইয়া হমি গিয়ে দে তাল্লা, হমাই ফেলাই দে তাল্লা। মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দনে ফাঁচ ওয়াক্ত মসজিদর মাঝে নামাজ ফইত্তো আইয়ির নে নাকি ন আইয়ির? যারা নিয়মিত নামাজ ফইত্তো আইয়ে ফাঁচ ওয়াক্ত মসজিদর মাঝে, আজান দিলিও ন দিলিও, আজান ফুনা যালিও, ফুনা ন যালিও, যারা নিয়মিত নামাজ ফরে, ফজরত্তর মাঝে ঠিক টাইমে ঘুমত্তুন তাম ফানে নাকি ন ফা? ও ফর্দানশীন মা বইনাইন অল, নিয়মিত নামাজ ফরদ্দে অইলে, নামাজ ফরদ্দে অইলে, আজান ফুনিলিও ন ফুনিলিও মসজিদত যাইয়েরে মানুষ ইবা নামাজর হাতারত তিয়ার। ও মুসল্লি, ও নামাজ ফরইয়া মাইয়াফুয়া মরতফুয়া, অনে কি নামাজ একা ফইত্তো লাইগ্গন নাকি অনর ঘরর গুষ্টিটারে ডাহাই নামাজ ফইত্তো লাইগ্গন? মেরা মোহতারাম দোস্ত বুজুর্গ, আঁরা যারা হামিশা নামাজ ফইত্তো মসজিদত আইয়ির, আঁরার হত্তর বিয়ারাম আছে হইত ফারনে? আঁই একা নামাজ ফইত্তো আইয়ির, আঁর বিবিরে নামাজ ফরিবল্লা দাওয়াত ন দি। আঁই একা নামাজ ফইত্তো আইয়ির, আঁর ফুজ্জিয়াইন্দরে নামাজ ফরিবল্লা ডাহাই ন দি। আঁই একা নামাজ ফইত্তো আইয়ির, আঁর ঘরর মাঝে 12 বছর ফুরাইয়ে দে ফুজ্জিয়াইন আছে। 13-14 বছর, 25 বছর, 30 বছরওয়ালা মানুষ ফুজ্জিয়াইন অক্কল ঘরর মাঝে আছে। হে, ইতারারে দাওয়াত ন দি আঁই নামাজ ফইত্তো আইয়ির দে ইয়ানল্লাই আল্লার আজাব আইয়েদ্দে অইলে আঁর ঘরর মাঝে আগে অইন জ্বালাই দিবো। এতল্লা হদ্দে, আল্লার আজাব আইলে গুনাহ গরিয়া যদি বেশি দাহা যাদ্দে অইলে, নেককার মানুষ হম দাহা যাদ্দে অইলে, এডে আল্লার ওলি তাইলেও, নেক বন্দা তাইলেও, সালেহিন থাকিলেও, শহীদ থাকিলেও, নেককার মানুষ থাকিলেও আল্লার আজাব আইস্যে দে অইলে, এ আজাবত্তুন বাঁচিবার সহজে বাঁচা ন যাইবো, যিবা নামাজি আছে, ইবার ঘরত আগে অইন জ্বলিবান হর। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, ফাঁচ ওয়াক্ত নামাজ শুধুমাত্র আঁই ফইজ্জুম দে নয়, আঁর ফুজ্জিয়াইন্দরে আঁত্তুন দাওয়াত দিয়া ফরিবো, আঁর ভাই বইনাইন অক্কলরে আঁত্তু দাওয়াত দিয়া ফরিবো। আঁর ঘরর ডাহর ঘর এক্কান আছে দে, দরজা বাইজ্জাইলে ইতারা মানুষ বেগ্গুন তাম ফাইবো। ও ফতুইন্নার মা হইলে, ফতুইন্নার বাফ হইলে বেগ্গুন, 10 জন ঘরর মাঝে থাকেদ্দে অইলে 10 জনত্তুন একজন তাম ফাইবো। আঁই এদ্দনে নিয়মিত ফাঁচ ওয়াক্ত নামাজর মুসল্লি, ফাঁচ ওয়াক্ত নামাজর মুসল্লি, নামাজ ফইত্তো ঘরত্তুন যেত্তে নেলি, মসজিদ বরাবর আইতে আইতে যত ঘর আছে, ফত্যেক ঘরর মাঝে যদি উগ্গুয়া উগ্গুয়া টুক্কা দিদ্দে অইলে, উগ্গুয়া উগ্গুয়া আওয়াজ দিদ্দে অইলে, আঁর এক আওয়াজর হারনে 10আন ঘরত্তুন উগ্গুয়া মানুষ অইলে মসজিদত আই নামাজ ফরিবো। এ দাওয়াত ইয়ান যতদিন চালু রাখিবা, ততদিন আল্লাহর আজাব আইলে বাঁচিবার সুযোগ আছে। আর এন্দিল্লা গণদাওয়াত নিজে একা গইল্লা, অইন্য কেউরে দাওয়াত দি মসজিদত আইয়া ন বানাইলা, চিল্লাওয়ালা ন বানাইলা, মসজিদত দাওয়াত ন দিলা, কোরআন ফরিবল্লা দাওয়াত ন দিলা, 3 দিন না 3 চিল্লা যাইবল্লা দাওয়াত ন দিলা, তইলে আল্লাহর আজাব আইলে আল্লায় তোঁয়ার সহ, তোঁয়ারত্তুন আরো দামি যিবা আছে ইবা সহ বেগ্গুনরে জ্বালাই ফেলাইবো, নাউজুবিল্লাহ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আঁরা 200 মানুষ থাকিলে 200 মানুষর ভিতরে হমত 150 মানুষত্তে কি অইয়া বনা ফরিবো যে? হাঁদ অইয়া বনা ফরিবো। কি বনা ফরিবো যে? হাঁদ। তহন অনে বুঝিত ফারিবান দে আল্লায়ে ফিলিস্তিনর মতো, আফগানিস্তানর মতো, কাশ্মীরর মুসলমানর মতো আল্লায়ে অনরেও জমিন দিবল্লা আল্লায়ে ব্যবস্থাপনা লইবো। আর না হয় সারা জীবন এন্দিল্লা গোলামিয়তত থাকিবো। মা দে বাফে ঘুম যার দিন ফুতর বউ দে ফোয়ায়ে ফুনের, আর ফুতর বউ দে ফোয়ায়ে ঘুম যার দিন হনে ফুনের? মা বাফে ফুনের। তাইলে মেরে মোহতরম দোস্ত বুজুর্গ, গোলামিয়তর জিন্দিগিত্তুন বাঁচিবল্লা আঁই দে অনত্তুন তিন্নান জাগারে বলে কি গরা ফরিবো যে? আবাদ গরা ফরিবো। হন জাগা যে? গোলামিয়তত্তুন বাঁচিবল্লা হন জাগা আজাদ গরা ফরিবো যে? তিন্নান জাগা। এক্কান অইলদে ঘর, এক্কান কি যে? এক্কান ঘর। 2 নম্বর মসজিদ, 2 নম্বর কি যে? মসজিদ। 3 নম্বরর মাঝে অইলদে অনর হাজ গরন দে জাগা, অফিস, এইলা ফার্মেসি, দোয়ান, যে জাগার মাঝে হাজ গরন, জাগা ইয়ান, হন এই যে তিন্নান। 1 নম্বর কি যে? ঘর। 2 নম্বর, 3 নম্বর কর্মস্থান হঅ বাংলার মাঝে। জায়ে কাম, হাম গরনর জাগা। এই তিন্নান জাগা যদি হনো মুসলমানর মাইয়াফোয়া মরতফোয়া তিন জাগার হক যদি আদায় গরিয়েরে যদি মানুষ ইবা জীবন হাডাদ্দে অইলে, তিন্নান জাগার আদব কায়দা নিয়ম অনুযায়ী জীবন হাডাদ্দে অইলে, আল্লাহ বলে মানুষ ইবারে দুনিয়াতও কামিয়াব গরিবো, আখেরাতও কামিয়াব গরিবো, আলহামদুলিল্লাহ। দুনিয়াতও কামিয়াব গরিবো আল্লাহ তাআলা, আখেরাতও কামিয়াব গরিবো আল্লাহ তাআলা। 1 নম্বর কি যে? 1 নম্বর ঘর। 1 নম্বর ঘর। ঘরর অনত্তুন, ঘরর নিয়ম, কায়দা, তরতিব, সুন্নত, ঘরত গলিতে আর ঘরত্তুন নেইলতে। আল্লাহর নবী যেভাবে ঘরত গলিতো, যেনগরি ঘরত্তুন নেইলিতো, হুবহু বেগ্গুন অনুযায়ী যদি অনে জীবন হাডাইন দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে দুনিয়াতও কামিয়াব, আখেরাতও কামিয়াব গরিবো, আলহামদুলিল্লাহ। আঁরার ভিতরে মাস্টারও আছে, মুফতি সাবও আছে, মুহাদ্দিস সাবও আছে, ডাক্তারও আছে, ইঞ্জিনিয়ারও আছে, ইমামও আছে, খতিবও আছে। দেশ ফাইলে দেশ চালাইবার, হুকুমত চালাই জানে দিলে মানুষ আছে নাকি নাই যে? হার ধরনর মানুষ আছে। কিন্তু আল্লাহর নবী তিন্নান জাগারে যে আবাদ গরিবল্লা হইয়ে, কায়দা কুল্লিয়া সহিত সুন্নত অনুযায়ী, ইন যদি হনো মানুষর ঘরর মাঝে যদি জিনিস ইয়ান ফা ন যাদ্দে অইলে, আল্লাহর নবীর হাদিসরে তশরিহ গইজ্জে দে মুহাদ্দিসিনে কেরাম অক্কলে ফরমাদ্দে, হদ্দে বন্দা ইবা ডাক্তার অইলে ডাক্তার ন, ইঞ্জিনিয়ার অইলে ইঞ্জিনিয়ার ন, মুফতি অইলে মুফতি ন, মুহাদ্দিস সাব অইলে মুহাদ্দিস সাব ন, মুফাসসির সাব অইলে মুফাসসির সাব ন, ইবা লিডার অইলে লিডার ন, তবলিগিওয়ালা অইলে তবলিগিওয়ালা ন। যদি আল্লাহর নবীর তরিকা অনুযায়ী ইবার ঘরত গলা নেলা যদি ফা ন যাদ্দে অইলে, তাইলে এবার আঁরা নিজেরে নিজে দাওয়া গরি দে আঁই বউত বড় কিছু। হ্যাঁ, ননে যে বউত কিছু জানি, ওই জন্য আঁরা বউত আগে অইতে জানি। কিন্তু অনর ভিতরে ঘরর কায়দা, ঘরত গলন নেলনর কায়দা কুল্লিয়া যদি জানা ন থাকে দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী হদ্দে অনে কিছু ন জানন, অনে কিছু ন জানন, কিছু নয় অনে। আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘরত গলন সম্পর্কে এক্কান কায়দা জানাই দেদ্দে। হাদিসর মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, قال رسول الله صلى الله عليه وسلم: إذا دخلتم بيوتا فسلموا. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনর ঘরত গলির অথবা বেগানা মানুষর ঘরত গলির, অনর ফরিচয় মানুষ অথবা অফরিচয় মানুষর ঘরত অনে যদি কদম দিবল্লা চন দে অইলে, অনর ঘরর অইলক, অনর গাইরর ঘরর অইলক, বেগানার ঘর অইলক, আঁই এদ্দে অনত্তুন আল্লার নবীর সুন্নত অনুযায়ী তিন্না সালাম দেয়া ফরিবো। হবা সালাম যে? মেরা মোহতরম দোস্ত বুজুর্গ, হতা যদিও হালকা মিক্কা লাগিলিও, ওয়াজর ডিক্কা ন লাগিলিও, একটু খেয়াল দিয়েরে ফুনিবা। আঁই মুহাদ্দিস সাব অইলে কি অইয়ে, মুফতি সাব অইলে কি অইয়ে, মানুষে ইমাম সাব অইলে কি অইয়ে, খতিব সাব অইলে কি অইয়ে, ওয়াইজ সাব অইলে কি অইয়ে, আঁর ঘরর মাঝে গলিবার সময় যদি আঁই তিন্না সালামর যদি এহতেমাম ন গরি দে অইলে, আঁর ঘর ইয়ানর মাঝে হজিয়া দিলে শয়তানর ধোঁকা থাকিবো। হজিয়া অইয়ে দে গুরা, কিন্তু হজিয়া ইয়ান যাইতে যাইতে জামাইর তালাক বউঅর গাত ফইজ্জন্ত যাইয়েরে ফোঁছে গই। হতদিন ফরে জামাই বউঅর দরমিয়ানর মাঝে জুদাইয়ত এখতিয়ার অই যাগই। মেরা মোহতরম দোস্ত বুজুর্গ, কিন্তু এত বড় এক্কান মসলা, জামাই বউঅর মাঝখানে তালাক ফইজ্জন্ত আইগিয়ই। ইন হন্তু আইস্যে ইয়ান মাথার মাঝে ন আইয়ে। আঁই তো এত বড় অফরাধী ন, এত বড় হনো কসুরি গইল্লাম দে ন, বউঅত্তুন মনর মাঝে হষ্ট আইয়ে দে এন্দিল্লা হাম গইজ্জিলাম দে ন। হঠাৎ গরি কেন মুখত্তুন তালাক আগিয়ই, হঠাৎ গরি জামাই বউঅর দরমিয়ানর মাঝে কেল্লা আনবন ফইদা গিয়ই? ইয়ান অনর মনে বুঝি ন ফারিবো, অনর মাথায় ন ধরিবো, অনর জেহেনে বুঝি ন ফারিবো। অনে যদি গবেষণা গরি, তালাশ গরি চাইলে, আঁর ঘর কেল্লা জাহান্নামর টুকরা বইন্যে, আঁর ঘরর মাঝে কেল্লা জাহান্নামর অইন জ্বলের, আঁর ঘরর মাঝে কেল্লা মার চকুর ফানি ঝরের, বাফর চকুর ফানি ঝরের, আঁর ঘরত কেল্লা বউঅর চকুর ফানি ঝরের, আঁর ঘরত কেল্লা আঁর ফুজ্জিয়াইন্দর ভিতরে মিল নাই, মা বাফর মহব্বত ফইদা নঅর। অনে চিন্তা গরি চাইলে অনর ঘরর ভিতরে আল্লার নবীর সুন্নতর হক আদায় নঅর। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, তিন্না সালাম দিবল্লা হয় অনর ঘরর মাঝে গলিবার সময়। 1 নম্বর সালাম, মানুষ অলর ভিডার বাইরে এক্কান গেইট থাকে না নাকি ন থাকে? বাউন্ডারির মাঝে এক্কান গেইট থাকে, ইয়ান খুলা থাকিলেও, বন্ধ থাকিলেও, অনে যদি মুসলমান অইয়ো দে অইলে, আল্লার নবীর বাস্তব উম্মত অইয়ো দে অইলে, ইতার ঘরর মাঝে এঁদে সুপ্পুত গরি ন গলিবা। ইতার ঘরর মাঝে গলিবার সময় গাঁডার দুয়ারে থিয়াই, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" এই সালাম ইবার ফায়দা লেকের মেরা মোহতরম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বইনাইন অল, অনর জামাই যদি এই সালাম ইবা যদি মাইনষর ভিডার মাঝে গলিবার সময় গেইটত্তুন সালাম ইবা দেদ্দে অইলে, সালাম ইবা দঅনর হারনে হনো ঘরর মাইয়াফুয়াইন গুরা গুরা বাইচ্চা অক্কল সহ গরম মাঝে গরম লাগিলে, কারেন্ট ন থাকিলে, ফ্যান ন চলিলে, উডানর মাঝে বই বইয়েরে বাতাস হানে নাকি ন হা? মেরা মোহতরম দোস্ত বুজুর্গ, হনো হনো সময় ইতার ঘরর মাঝে বান্ডার দুয়ারে বইয়েরে মাইয়াফুয়াইন অক্কলে হাজ গরে নাকি ন গরে? অনে বন্দা ঘরত্তুন গলিবার সময় গেইটত্তুন যদি উগ্গুয়া ডঁর গরি সালাম দদ্দে অইলে, সালাম ইবার মানা অইলদে, অনরা যারা বেফর্দা অবস্থার মাঝে, মাথার মাঝে হঅর ছাড়া অবস্থার মাঝে, অনর বারান্দার দুয়ারে, গাঁডার দুয়ারে, অনর উডানর মাঝে বই থাইক্যো দে মাইয়াফুয়াইন অল আছো, মেহেরবানি গরিয়রে এক্কা অনর ঘরত অনে গলো গই। এতল্লা হদ্দে, হয়তো সালাম ইবার তরজমা অইলদে ইয়ান, এতল্লা সালাম ইবার জোয়াব নাই। সালাম ইবার কি নাই? জোয়াব নাই। মেরা মোহতরম দোস্ত বুজুর্গ, ইবা অইলদে ফইলা সালাম। গেইটত্তুন গলিবার সময় সালাম দিলে ঘরর মাঝে বেফর্দা অবস্থার মাঝে মাইয়াফুয়াইন ইতার ঘরর বেড়িয়াইন থাকে দে অইলে বেড়িয়াইন সরি যাইবোই। ইবা অইলদে ফইলা সালাম। এরফরে দুসরা সালাম অইলদে, ইতার ঘরর দুয়ার আছে দে, ঘরর দরজা আছে দে, দরজাত্তুন গলিবার আগে দরজার উজু উজু থিয়াই নয়, দরজার ডান ঢাকে অথবা বাম ঢাকে, দরজার এক ঢাকত্তুন থিয়াই, ডান ঢাকত্তু থিয়াই অথবা বাম ঢাকত্তু থিয়াই অনে দুসরা বার আরেগ্গুয়া সালাম দিবা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" এই দুসরা সালাম ইবা দেদ্দে অইলে ফায়দা কি, কিতাবওয়ালা লেখের? সালাম ইবা দঅনর ফরে ফরে অনে ইতার ঘরর ভিতরে গলনর এজাজত আছে নে নাই, ইয়ান অনত্তুন বুঝনত আইবো। মেরা মোহতরম দোস্ত বুজুর্গ, মেরে মোহতারাম দোস্ত বুজুর্গ, অনে যদি দুসারা সালাম যদি ইতারার গাঁডার দুয়ারত্তুন গলি বাদে দরজাত্তুন গলিবার সময় দরজার এড্ডাত্তু থিয়াই যদি সালাম, দুসারা সালাম দঅ দে অইলে, অনর যদি জরুরত থাকে দে অইলে জরুরত সারাইবল্লা ইতারার ফক্কত্তুন এজাজত আছে নে নাকি নাই, ইয়ান অনে বুঝি ফারিবা। অনরে যদি দরজা খুলি দে দে অইলে বুঝিবা দে অনে ঘরত গলিবার অনুমতি আছে, এজাজত আছে। অনে সালাম ইবা দনর ফরে অনরে ঘরর মাঝে গলিবল্লা এজাজত ন দে দে অইলে, অনে মুসলমান যদি অইয়ো দে অইলে, ইতার ঘরর মাঝে গলিবার অনরে আল্লাহ সুযোগ গরি ন দে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, উগ্গুয়া সালাম দনর ফরে গেটত্তুন গলি দুসারা উগ্গুয়া সালাম দিয়রে ঘরর মাঝে গলিবার সময় মাঝে অনে যদি এজাজত ফাইয়ো দে অইলে, ইতার ঘরর মাঝে মানুষ থাকে দে অইলে, মেহমান যদি দেখে দে অইলে, দরজাগান খুলি দিয়রে বইবল্লা বিছানা ঠিক গরি দিবো না নাকি ন দিবো? দুসারা সালাম দিয়রে যদি অনে গলিবার এজাজত ফাইয়ো দে অইলে মেরে মোহতারাম দোস্ত বুজুর্গ, এরফরে ইতার ঘরর মাঝে ডান ঠেং দিয়রে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" তেসারা উগ্গুয়া সালাম দিয়রে, ইতার ঘরর মাঝে গুরা ফুয়াইন থাকে, বুড়া মানুষ থাকে, কামরাত থাকের, ওলার দুয়ারে থাকের, বান্ডার দুয়ারে থাকের, ফাঁকর গুরাত থাকের, বেগ্গুনর হানর মাঝে বলে সালাম ফোঁছিবো, আলহামদুলিল্লাহ। এই তেসারা সালাম ইবার সালামর জোয়াব দন্নান ওয়াজিব। প্রথম যে দুয়া সালাম দিয়ে দুই সালামর জোয়াব দন্নান ওয়াজিব নয়। ফইলা সালাম অইলে গেট খুলিবার অনুমতি আছে না নাকি নাই? ইতার উড়ানর মাঝে যাই ফারিবার এজাজত আছে না নাকি নাই? দুসারা সালাম অইলে ইতার ঘরর ভিতরে ঠেং দিবার এজাজত আছে না নাকি নাই? এরফরে তেসারা সালামর মানা অইলে আল্লাহ পাক রব্বুল আলামিন আঁই গুনাগার বন্দার হাতত্তুন ঠেঙত্তুন আল্লাহ তাআলা অনরার ঘর গুষ্টিটিয়া বেগ্গুনরে সালামত রাখক, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, এ তিন্নুয়া সালাম দিয়ো যদি অনে হনো মুসলমানর ঘরর মাঝে গইল্লো দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনে ঘর ইয়ানর মাঝে যেতুক্কুন থাকিবা, আল্লাহ তাআলা অনরে আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। এরফরে মেহমানরে মেহমানদারি গরনর ফরে, মেরে মোহতারাম দোস্ত বুজুর্গ, ইয়ান অনর ঘর অইলে অক, মেহমানর ঘরত অইলে অক, অনর ফাইজ্জা মাইনষর ঘর অইলে অক, এগানা মানুষ, বেগানা মানুষর ঘর অইলে অক, অনর লই হতাবার্তা সারনর ফরে নাস্তা ফানি দিলে নাস্তা ফানি খাওয়ানর ফরে অনে আবির সময় মাঝে আরুগ্গুয়া সালাম দিবা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" এরফরে নেলিবার সময় মাঝে সালাম ইবা দে, সালাম দিয়রে যেত্তে অনে ঘরত্তুন বাইর অইবা, আল্লাহর নবী ফরমাদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মানুষ যিবা অনর ঘরত আইস্যে, যে মানুষ অনর ঘরত গইল্লে, অনর জামাই অনর ঘরত গইল্লে, অনর বাফ অনর ঘরত গইল্লে, অনর ভাইয়াইন অনর ঘরত গইল্লে, এ তিন্নুয়া সালাম, গলিবার সত, নেলিবার সত উগ্গুয়া সালাম, ইন দিয়রে যদি অনর ঘরত্তুন কদম মাইজ্জে দে অইলে, মানুষ ইবা ঘরত্তুন নেলনর ফরে ফরে আল্লাহ তাআলা ঘর ইয়ানর মাঝে যেদুন মাইনষরে হষ্ট দেদে জানোয়ার অল আছে, বেগ্গুনরে বলে আল্লাহ বাইর গরি দিবো, আলহামদুলিল্লাহ। ফায়দা আছে নাকি নাই দে? ইন অইলে ঘর যিয়ান আছে ইয়ানরে আজাদ গরিবার এক্কান তরিকা দেহাই দিয়ে দে। ঘরওয়ালি সহ ঘরর মাঝে যাইবো দে মানুষ ইন বেগ্গুন যেন শান্তিত থাকে, শান্তিত থাকিবার এক্কান কি দেহাই দিয়ে যে আসান তরিকা রাস্তা দেহাই। এবার মেরে মোহতারাম দোস্ত বুজুর্গ, আঁরা যারা তবলিগি কোয়ালাইন, যারা ইমামতি গরির, খতিবগিরি গরির, হাফেজ সাহেব, ইমাম সাহেব, আঁই গুনাগার বন্দা অনরার হাছে ওয়াইজ বন্নি। চাই আঁরে আঁই নিজে হইতে আঁর ঘর গলিবার সময় আঁই তিন্নুয়া সালাম দি বুলি হনিক্কা হইত ফারিবো না? অনরা হনিক্কা তিন্নুয়া সালাম দিয়রে ঘরর মাঝে গলন দিলে হনিক্কা আছে না, ফরিষ্কার দিয়ুম ইনশাআল্লাহ। আজি দিলে দি ফাইজ্জুম তো ইনশাআল্লাহ। উগ্গুয়া দি হনো বইতে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর বাদ বাকি দোয়া নয়। যদিও সালাম ইন দন্নান কি নয়, ফরজ ন অইলেও, ওয়াজিব ন অইলেও, আল্লাহর নবী যে আদব শিক্ষা দিয়ে, আদব ইনর মাঝে বেশি বেশি ফায়দা অক্কল আছে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন কুরআন শরীফর মাঝে ফরমার, يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوا وتسلموا على أهلها। আল্লাহ পাক রব্বুল আলামিনে কুরআনর আয়াতর মাঝে নিজর ঘররে বাদ দিয়রে ফরিয়ার ঘরর মাঝে যদি অনে মেহমান বনন দে অইলে, কিছুক্ষণর লাগি অন দে অইলে, ইতার ঘরর মাঝে মানুষ বেফরদা হালতর মাঝে থাকিত ফারে। যার ঘরর মাঝে তারও মাইয়াফুয়াইন মাথার মাঝে হঅর ছাড়া চলিলেও হনো বেশি বড় গুনাহ নাই। তারফরেও আল্লাহর নবী হাদিসর মধ্যে ফরমান, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, তুই মাইয়াফুয়া তোর ঘরত থাকিলেও তুই মাথা হঅর ছাড়া ন চলিস। তোর মাথার মাঝে তুই যদি সব সময় মাথার হঅর রাখস দে অইলে, মেরে মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অক্কল নিজর ঘর হইয়েরে আত বাড়ি হঅর ফিন্দিয়রে ঘরর মাঝে বেড়ায়, মাথার মাঝে মাথা হঅর ছাড়া বেড়ায়। হনো হনো সময় মাইয়াফুয়াইন্দত্তুন খুন জারি অইয়ে দে, 5 টিঁয়ার ডাক্তর বেগ্গুনে বন্ধ গরি ন ফারে। হনো হনো সময় মাইয়াফুয়াত্তুন এন্দিল্লা ফেট করানি বিয়ারাম অইয়ে, আঁরার নিজর চোকে দেখা এন্দিল্লা কিছু বিয়ারামর মাঝে লিপ্ত অইয়ে মাইয়াফুয়াইন অল। জোয়ান জোয়ান মাইয়াফুয়াইন অল, জোয়ান থাকা হালতর মাঝে মারা গিয়ে দে বউত মাইয়াফুয়াইন আছে। এন বিয়ারামর মাঝে মুবতালা অইয়ে, মাথার চুল এক্কান অদ্দ নাই, সমস্ত চুল বেগ্গুন ঝরি গিয়ে। এন মাইয়াফুয়াইন অল আছে, জামাইর হাতর মাঝে জীবন হারার দে 7 বছর, 8 বছর, 15 বছর ফইজ্জন্ত অই যার গই। জোয়ান হালে যে বিয়ারাম আছিল, এহনো বিয়ারাম ইয়ান ন সরে, বিয়ারাম ইয়ান ন লরে। এন এন কিছু ঘরর মাঝে মাইয়াফুয়াইন অল আছে, শুধু একদিন ন, 7 দিন ন, 10 দিন ন। মুসলমানর মাইয়াফুয়াইন্দত্তুন 10 দিন ফইজ্জন্ত হাইজর হালত চলে। ইমাম শাফি রহিমাহুল্লাহু তাআলা আলাইহির মাজহাব অনুযায়ী 15 দিন হাইজ চলে। হানাফি মাজহাবর মাঝে শুধু 10 দিন হাইজ চলে। মেরা মোহতরম দোস্ত বুজুর্গ, শুধু 10 দিন ন, 2-10 দিন ন, মাসকে মাস নিজর রেহেমত্তুন খুন বাইর অর দে এন্দিল্লা মাইয়াফুয়াইন বিয়ারাইম্মা আছে না নাকি নাই? ও ফর্দানশীন মা বোনাইন অল, এ বিয়ারাম কিয়র কি হারনে হইত ফারনে? অনর ফেট কঁরানি হনো কিয়ে বন্ধ গরি ন ফারে, অনর মাথা ঘুরানি হনো কিয়ে বন্ধ গরি ন ফারে, অনর সিনার মাঝে কোট মারের দে হনো কিয়ে বন্ধ গরি ন ফারে। ও মাইয়াফুয়া, তোর জীবনর মিক্কা তুই চিন্তা গরি চা, তোর ঘরত থাকা হালতর মাঝে তুই মাথা হঅর হতদিন মাথাত দিলি, আর হতদিন ফইজ্জন্ত তুই মাথা হঅর ছাড়া চইল্লি? তোর ঘরত থাইক্কো দিয়া মাইয়াফুয়া, তুই হতদিন আত লাম্বা হঅর ফিন্দিলি, হতদিন তুই মাইয়াফুয়া হাত বাইট্টা হঅর ফিন্দস, তোরে তুই চিন্তা গরি চা। ও ফর্দানশীন মা বোনাইন, ঘরর ভিতরে থাকিলে যদিও অনত্তুন মাথার মাঝে হঅর রাখন্নান ফরজ ন অইলেও, অনে লাম্বা আত লাম্বা হঅর ফিন্দন্নান ফরজ ন অইলেও, কিন্তু অনত্তুন ঘরত থাকিলেও হাত লাম্বা হঅর, মাথার মাঝে মাথার হঅর দিয়রে চলন্নান আল্লাহর নবীর বিবি অলর সুন্নত। মেরে মোহতরম দোস্ত বুজুর্গ, যে মাইয়াফুয়া জামাই থাকিলেও ন থাকিলেও ঘরর মাঝে মাথা হঅর দিয়রে জীবন চলা, হাত লাম্বা হঅর দিয়রে জীবন চলা, নিজর চেহেরারে দিয়র অলরে দেহানত্তুন বাঁচিয়রে জীবন চলা। ও মাইয়াফুয়া, তোর জীবনর মাঝে তুই স্বর্ণর কলম দিয়রে লেখা রাখিবি। কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে মাইয়াফুয়া অইলেও, মরতফুয়া অইলেও হিসাব কিতাব লনর ফরে আল্লাহ জন্নতি অলরে জন্নতত গলাই দিবো দে এডে। উগ্গুয়া জন্নতি মরতফুয়ারে 70,000ত্তুন আরো হুর ঈন দিবো। এই হুর ঈন বেগ্গুনর মালিক আল্লাহ পাক রব্বুল আলামিন ওই মাইয়াফুয়ারে জিম্মাদার বানাই দিবো। যে মাইয়াফুয়া এই দুনিয়ার মাঝে জামাই থাকিলেও ন থাকিলেও ফর্দার সাথে জীবন হারায়ে, জামাইর হক ইয়ানরে হনো দুনিয়ার মানষর সামনে জাহের ন গরে, জামাইর আমানতদারির সাথে জীবন হারায়ে, জামাইর হক জীবন, জামাইর হকরে আমানত হিসাবে, হক হিসাবে জীবন হারায়ে, এন্দিল্লা মাইয়াফুয়া ইবারে 70,000ত্তুন আরো বেশি হুরে ঈনর জিম্মাদার বানাই দিবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, যে মাইয়াফুয়া জামাইর হক নষ্ট গরি জীবন হারায়স, মাথার মাঝে হঅর ন রাখি জীবন হাডাইয়ো, 24 ঘন্টা হাত বাইট্টা হঅর ফিন্দিয়রে জীবন হাডাইয়ো। তোর জামাইরে দেহাইবল্লা ন, জামাই বাদে জামাইর ফুয়াইজ্জা অক্কলরে দেহাইবল্লা উঁডর মাঝে রং লাগাইয়স দে মাইয়াফুয়া। জামাইরে দেহাইবল্লা ন, জামাই বাদে অইন্য ফুরুষ ফুয়াইন্দরে দেহাইবল্লা সুন্দর সুন্দর মার্কেটত যাইয়েরে হঅর কিন্নো। তুই মাইয়াফুয়ায়ে বোরহা টাইট ফিট ফিন্দস, ঢুলঢুইল্লা বোরহা ফিন্দস দে ন, টাইট ফিট বোরহা ফিন্দিয়রে রাস্তাত্তুন আঁডি যাদ্দে মুসলমানর মাইয়াফুয়া মরতফুয়া, রাস্তাত্তুন আঁডি যাদ্দে মাইয়াফুয়া ইবার মিক্কা নজর যাইবল্লা। ও মাইয়াফুয়া, তোর মিক্কা দুয়াইন্না মানুষ অল বেগ্গুনে চাই থাকিবল্লা তুই টাইট ফিট বোরহা ফিন্দিয়রে চলদ্দে মাইয়াফুয়া। তোর বোরহার মাঝে তুই আতর ব্যবহার গরি, সেন্ট ব্যবহার গরি, এন পাউডার ব্যবহার গইত্তো লাইগ্গস, এন তেল ব্যবহার গইত্তো লাইগ্গস, যিনর খুশবু 1 মাইল দূরত্তুন অইতে খুশবু ফা। তুই মাইয়াফুয়া দোয়ানর মুনত্তুন আঁডি যর গই যে, দুয়াইন্না মানুষ অল বেগ্গুনে তোর সেন্টর বোতলর খুশবু ফাইয়রে, তোর পাউডারর খুশবু ফাই, তোর মুখর মাঝে সনু লাগাই দিনর খুশবু ফাইয়রে, জোয়ান জোয়ান ফুয়াইন অক্কল বেগ্গুনে তোর মিক্কা নজর দিয়রে গুনা হামার। ও মা, তোর ঢিক্কা মাইয়াফুয়াল্লাই আল্লার নবী ফরমাদ্দে, কুল্লু আইনিন জানিয়া। দুনিয়ার মাঝে যেদুন চোখ আছে, ফত্তি উগ্গুয়া চোখে বলে জেনা গরে। আল্লার নবী ফরমাদ্দে, মাইয়াফুয়ার চোখে কেনগরি জেনা গরে, মাইয়াফুয়াইন্দর চোখে কেনে জেনা গরে, মরতফুয়াইন্দর চোখে কেনে জেনা গরে। ইয়া রাসূলুল্লাহ, মরতফুয়াইন্দর চোখে কেনগরি জেনা গরে? ওয়াল মারআতু ইযাস্তা'তারাত ফামাররাত বিল মাজলিসি ফাহিয়া কাযা ওয়া কাযা, ইয়ানি জানিয়া। ও মা, অনরে আল্লার নবী বেশি দামি হইয়রে ঘোষণা দিয়ে দে না মা। ও ফরদানশীন মা বইনাইন, অনর ঘরর ভিতরে থাকিতে হইয়ে, অনর ঘরর বাইরে থাকন দে অইলে অনর চেহারা হালা অই যাইবই। অনর জাগা যিয়ান রইদে দেইক্কে জাগা ইয়ান হালা অই যাইবই। অনে মাইয়াফুয়া জোয়ান অইবার আগে হালা থাকিলেও, জোয়ান অনর ফরে ঘরর ভিতরে থাইক্কে দে অইলে, বছরর ভিতরে আঁই এদ্দে অনর মা বইনাইন অক্কল চেহারার মাঝে নূর আইয়ে নে নাকি ন আইয়ে? মেরে মোহতরম দোস্ত বুজুর্গ, জোয়ান অইবার আগে ইবারে হনে বিয়া গরিবো, ফাজ্জাটিয়া বেগ্গুনে তাক লাগাইতো। এন্দিল্লা হালা মাইয়াফুয়া ইবা বিয়াল্লাই হনে চাইবো, বেগ্গুনর দিলর মাঝে কল্পনা আইতো। জোয়ান অইবার আগে এক রং, জোয়ান অনর ফরে ফর্দার ভিতরে থাইক্কে দিয়ানর বরকতে আল্লাহ তাআলা মাইয়াফুয়া ইবার চেহারার মাঝে, শরীলর মাঝে দুসরা এক্কান আল্লাহ তাআলা কুদরতি সৌন্দর্য জাহের গরি দিয়ে, আলহামদুলিল্লাহ। অনর ঘরত থাকিলে অনর সৌন্দর্য জাহের অর। অনে ঘরত থাকিলে অনর সৌন্দর্য ফুডি উডের, অনে ঘরত থাকিলে অনর আখলাক সুন্দর অর। এতল্লাই অনর ঘরর ভিতরে অনরে জাগা বানাই দিয়ে। আল্লার নবী অইন্য হাদিসর মাঝে সারা দুনিয়ার জিনিস বেগ্গুন এড্ডা অত দিলিও, ও মা, অনরে যদি দুসরা ফাল্লাত্তু দিলিও, অনে যদি ফর্দার সাথে জীবন হাডাই দে অইলে, আল্লার নবী ফরমাদ্দে, অনর ফাল্লা ভারী অইবো, সুবহানাল্লাহ। এন ন হঅ, দুনিয়ার সমস্ত বেগ্গুন এক ফাল্লাত্তু দিলে, ফলানা মরতফুয়ারে এড্ডা হাত্তু দিলে মরতফুয়ার ফাল্লা ভারী অইবো, এন ন হঅ। আদ-দুনিয়া কুল্লুহা মাতাউন ওয়া খায়রু মাতাইদ দুনিয়া আল মারআতুস সালিহা। দুনিয়ার সম্পদ বেগ্গুন কিছুদিন না, এই ইনর ভিতরে সবচাইতে দামি এক্কান জিনিস আছে, ইয়ানর নাম অইলদে উগ্গুয়া নেককার মাইয়াফুয়া। নেককার মরতফুয়া ন হঅ, আল্লার নবী ফরমাইয়ে দে নেককার মাইয়াফুয়া। ও মাইয়াফুয়া, অনর নবীয়ে এন্দিল্লা গরিয়রে অনর তারিফ বয়ান গইজ্জে। আল্লাহ তাআলা কুরআনর মাঝে অনরার নামে উগ্গুয়া সূরা নাজিল গইজ্জে। সূরাতুন নিসা হইয়েরে উগ্গুয়া সূরা নিসা হই নাম দিয়ে। মেরা মোহতরম দোস্ত বুজুর্গ, কুরআনর মাঝে মরতফুয়াইন্দর নাম দিয়রে সূরা ন আনে, মাইয়াফুয়াইন্দর নাম দিয়রে সূরা নাজিল গইজ্জে আল্লাহ তাআলা এবং আল্লার নবী। ও মা বইনাইন, অনরারে এক্কা এক্কা বেশি মহব্বত গইজ্জে না নাকি আল্লাহ বেশি মহব্বত গইজ্জে? ও ফর্দানশীন মা বইনাইন, অনরারে এন্দিল্লা মহব্বতর হতা কিতাবর মাঝে, কুরআনর মাঝে, হাদিসর মাঝে আননর ফরেও তুই মাইয়াফুয়া যদি রাস্তাত্তুন আঁডি যাইবার সময় যদি আতর ব্যবহার গইজ্জো দে অইলে, এন খুশবু জাতীয় জিনিস ব্যবহার গইজ্জস দে অইলে, যে খুশবু তত্তুন ফাইয়রে দোয়ানর মাঝে সাং জোয়ান জোয়ান মানুষ অল বই থাইক্কে দে বেগ্গুনে যদি তর মিক্কা চাই থাকে দে অইলে, তুই মাইয়াফোয়ার ঠেট ফিট বোরহা দি গিয়রে যদি দোয়ানর সমস্ত জোয়ান অল বেগ্গুন যদি অনর মিক্কা চাই থাকে দে অইলে, والمرأة إذا استعطرت فمرت بالمجلس فهي كذا وكذا، يعني زانية. ও মা, অনরে দেখিয়রে যদি জোয়ান ফোয়াইন অক্কল যদি গুনার মিক্কা মাইল অয় দে অইলে, আল্লার নবী ফরমাদ্দে, তুই মাইয়াফোয়া মরদ ফোয়াইন লইয়রে শরম জাগা, শরম জাগা বাজাইয়রে জেনা ন গইল্লেও, আল্লার নবী ফরমাদ্দে, তুই মাইয়াফোয়া জেনাকুরি মাইয়াফোয়া। তুই মাইয়াফোয়া জেনা গইজ্জো দে ন। তারফরেও আল্লার নবী কিল্লা তরে জেনাকুরি মাইয়াফোয়া হইয়ে হইত ফারর নে? তর হারনে উগ্গুয়া মরদ ফোয়ায়ে চকর জেনা গইজ্জে, তর হর ঠেট ফিট দে তল্লাই, তত্তুন খুশবু বাইর দে তল্লাই, তর বোরহার মাঝে এন ফুতি লাগাইয়স, এন জরি লাগাইয়স, যে জরির হারনে, যে ফুতির হারনে জন্নর জন্নর আওয়াজ গরের দে ইয়ানল্লাই, দোয়ানর মাঝে আছে দে মানুষ বেগ্গুন তর মিক্কা চায়, চকর জেনা হামাই দে ইয়ানল্লাই, তুই মাইয়াফোয়া জেনাকুরি। মুহাদ্দিসিনে কেরাম অক্কলে ফরমার, মেরে মুহতারাম দোস্ত বুজুর্গ, মাইয়াফোয়া ইবা বলে এন্দিল্লা গরি ঘরত্তুন বাইর অর দে অইলে, মাইয়াফোয়া ইবার ভিতরে এক্কান তর্জমা লুকাই আছে। ইয়ানর নাম অইলদে, ও ফুরুষ ফোয়াইন অল, ও জোয়ান জোয়ান ফোয়াইন অল, ও বালেগা মরদ ফোয়াইন অল, আঁই মাইয়াফোয়া, জেনাকুরি মাইয়াফোয়া, আঁর হাছে আইলে তরে ফেরত ন দিয়ুম। তুই আঁর লইয়রে হতা হইবল্লা সময় বাইর গর, আঁর ফিছনে ফিছনে আয়, আঁই তরে আইজ্জা ন দিলেও, হাইল্লা ন দিলেও, ফরশু ন দিলেও, তরে আঁই এক বছর ন দিলেও, আগামী বছর অইলেও তরে আঁই সুযোগ গরি দিয়ুম, নাউজুবিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, মাইয়াফোয়াইন ঘরত্তু বাইর অইবার সময় খুব সতর্কর সাথে বাইরন দরকার। বহু জামাই অল আছে দে দইয়ুস মারহা মিক্কা জামাই। ইতি এন্দিল্লা গরি চলে, ইতার বউরেও দে এন্দিল্লা গরি চলা। অর ঘরত ফাটার দে, বউর বাড়িত ফাটার দে, ভাইয়র ঘরত ফাটার দে, বইনর ঘরত ফাটার দে, বিয়ার ঘরত ফাটার দে। এন সুন্দর গরি হঅর কিনি আনি দিয়ে দে, রং বরং হঅর। এহন তো বোরহা হালা ন ফরার, হালা গলাই ফেলার রাস্তা আছে। হালা বাদ দিয়েরে রঙ্গিন বোরহা ফরের, নাউজুবিল্লাহি মিন জালিক। ইসলাম ধর্ম কায়েম অনর ফরে শরীয়তর মাঝে যেত্তে ফর্দার বিধান নাজেল অর বলে যে, ফর্দার বিধান নাজেল অইবার সময় ফইলা সাতর মাঝে যে হঅরগিন সাহাবায়ে কেরাম অক্কলর মাইয়াফোয়াইন্দর মাথাত উইট্টে, হঅরিন বলে হালা। হঅরিন কি যে? হালা হঅর। ফর্দার আয়াত নাজেল অনর ফরে সাহাবিয়া মাইয়াফোয়াইন্দর গার মাঝে যে হঅরগিন আইস্যিল, হঅরিন কি যে? হালা। মুহাদ্দিসিনে কেরাম অক্কলে ইয়ানরে সামনে দিয়েরে হদ্দে বোরহা সিলাইলে কি সিলা ফরিবো? হালা সিলা ফরিবো। এবার আঁরা যারা হালা বোরহা বাদ দি রং বরং বোরহার ব্যবস্থা গরির, ইন কি আল্লার নবীর কুরআন এদ্দে হাদিসর শরা অনুযায়ী হঅর সিলার, নাকি শরীয়তর বিরোধিতা গরি হঅর সিলার? কেন হন যে? শরীয়তর উল্টা। মেরে মুহতারাম দোস্ত বুজুর্গ, এজাজত আছে যদি হালা হঅর ন ফিঁদিলেও। গত কিছুদিন আগে কুতুপালং এক্কান জাগার মাঝে মাহফিলত গিয়ি দে জাগার মাঝে দেখিদ্দে, মেরে মুহতারাম দোস্ত বুজুর্গ, মাইয়াফোয়াইন্দর গার মাঝে হালা বোরহা ন, ওই অনরার বদনা আছে দে হাইল রঙর বদনা, এ বদনার কালারে কালারে অনরার মাইয়াফোয়াইন অক্কলর গার মাঝে বোরহা দেহা যার। ও ফর্দানশীন মা বইনাইন অল, হাইল হাইল বোরহা ফিন্নে, বোরহা ইন আবার আঁই দনর মতো ডিজাইনি বোরহা ন। মাথার মাঝে ফেরগা লইবল্লা লঙ্গি বাঁধি দিয়ে ফান, মাথার মাঝে এন্দিল্লা আঁরা মরদফোয়াইন্দে যেভাবে ফঅরি বাঁধি এন্দিল্লা গরি ফঅরির মতো উগ্গুয়া জুমকা আছে। আঁই বোরহার মিক্কা চাইয়েরে চিন্তা গইল্লাম, ও ফর্দানশীন মা বইনাইন অল, এ বোরহা হনে বাইর গইজ্জে, বোরহা ইন হনে দেহাই দি? এন্দিল্লা বোরহা, যে বোরহা গাত দিলে জোয়ান মাইয়াফোয়াইন্দরে ফইজ্জন্ত বুড়া মাইয়াফোয়াইন্দর ডিক্কা লাগে। এ বোরহার মিক্কা চাই কলবত্তু দোয়া গইল্লাম, আলহামদুলিল্লাহ। ফুসার গরি চাইলাম দে বোরহার অনুমতি হনে দিলো? এক আল্লার বন্দা হদ্দে ইন বোরহা বেগ্গুন আরকানি হুজুরে এজাজত দিয়ে, আলহামদুলিল্লাহ। মেরে মোহতরম দুস্ত বুজুর্গ, আরাকানর জমিনর মাঝে এক্কান জাগার নাম ফইরা বাজার, সাব বাজার হইয়েরে এক্কান জাগা। এ জাগার মাইয়াফুয়াইন্দর গার মাঝে ডইল্যা বোরহা দেখিলাম। এ বোরহা ইন দেখিলে হনদিন গুনার মাঝে গুনার নজর হনকিয়ত্তু ন যাইবো। আল্লার নবীর হাদিস অনুযায়ী এন বোরহা বানাইয়ে, যে বোরহা গাত দেদ্দে অইলে মাইয়াফুয়াইন্দর মিক্কা গুনার নজর ন যাইবো। যদি হালা রং যদি বাদ দিয়ে দে অইলেও, এন কালার গার মাঝে বাজাইয়ে, যে কালারর মিক্কা চাইলে জুয়ান জুয়ান মাইয়াফুয়াইন্দরে ফইয্যন্ত বুড়া মাইয়াফুয়াইন্দর ঢিকা লাগে। তইলে জুয়ান মাইয়াফুয়াইন্দরে যদি বুড়া মাইয়াফুয়াইন্দর ঢিকা লাগে দে অইলে, মরতফুয়াইন্দর তো আর হনদিন নজর যাইবো না। মেরে মোহতরম দুস্ত বুজুর্গ, রঙ্গিন বোরহা গাত দি ফারে দে এজাজত আছে দে ইয়ান অনরারে বুঝাই দে। শুধু হালা গাত দন্নান ফরজ নয়, হালা বাদে এন রঙঅলা হঅর ফিঁদি ফারিবা, যে রঙর মিক্কা মানুষর দিল মায়েল ন, দিল আকর্ষণ ন, যে রঙর মিক্কা মাইনষত্তু দিলর মহাব্বত ন ফরে, এন্দিল্লা হঅর ফিঁদনর অনুমতি আছে। আঁই এদ্দে অনর বিবিয়াইন্দে মাস্টার সাফর, ডাক্তার সাফর, ইঞ্জিনিয়ার সাফর, মুজাহিদ সাফর বউ, ইমাম সাফর বউ, খতিব সাফর বউ, তবলিগিওয়ালার বউ, ওয়াইজ ওয়াজ গরে দে ইবার বউ। ইবার বউর গার মাঝে যদি এন রং বরং বোরহা দেহা যার, যে রং বরং বোরহা ইবা বাজারত যাইয়েরে বাছি লই আইস্যে অথবা সৌন্দর্য চাই লইয়েরে বাছি লই আইস্যে, এন্দিল্লা রং বরং বোরহা যদি গাত দিয়ে দে অইলে, আল্লার নবী ফরমাদ্দে মাইয়াফুয়া ইবা আলেম সাফর বিবি অলিও, খতিব সাফর বিবি অলিও, তবলিগি সাফর বিবি অলিও, ডাক্তার সাফর বউ অলিও, ইঞ্জিনিয়ার সাফর বউ অলিও, আল্লার নবী ফরমাদ্দে মাইয়াফুয়া ইবা জেনা গরি মাইয়াফুয়া। ও ফর্দানশীন মা বোনাইন অল, আরকানর জমিন ছাড়িয়রে বাংলাদেশর জমিনত আইস্যো দে সুন্দর বোরহা গাত দিবল্লা ন, সুন্দর ঘর বাঁধি থাকিবল্লা ন, টাইলস গরাইয়েরে ঘরর মাঝে ফ্যানর বাতাস হাইবল্লা ন। যে জমিনর মাঝে অনর রক্ত ফেলাইয়া গিয়ে গই, অনর মারে ফেলাইয়া গিয়ে গই, অনর বাফরে ফেলাইয়া গিয়ে গই। যে মা দে বাবার কবর সাপ্তায় কমপক্ষে একবার একবার নজরত ফরি দো। জুমার নমাজ আদায় গরনর ফরে মার কবর জিয়ারত গরন ছাড়া হনো ফুজ্জিয়াইন ঘরর মাঝে ফেরত ন আইতো। আঁর মারে এক্কা সালাম জানাই, ও মা, তুই দুনিয়ার মাঝে থাকিলে যেন্দিল্লা, কবরস্থানর মাঝে আইলেও মা, তোরে দেক্কি ভালা লাগে। এন্দিল্লা রক্ত খুনওয়ালা মা, সুদ্দর মা, সুদ্দর বাফরে আরাকানর জমিনর মাঝে ফেলাইয়া গিয়ে গই দে মুসলমানর মাইয়াফুয়া মরতফুয়া। তোর মারে ন দেখদ্দে আজি 1 বছর ন, 2 বছর ন, 3 বছর ন, একেবারে 8 বছর, 9 বছর ফইয্যন্ত জীবন হাডাইতো লাইগ্যদে। তত্তু এক্কা গরিও জেহেনর মাঝে ন আইয়ে, যে মারে আজিন্না বিন্না দেখিতাম, ঈদর দিন নামাজ ফরনর ফরে মার কবর জিয়ারত গরন ছাড়া হনদিন এ কবরস্থান ছাড়িয়রে ঘরত ন আইতাম। শুক্রবারর দিন জুমার নামাজ আদায় গরনর ফরে মার মিক্কা এক নজর চঅন ছাড়া ঘরর মিক্কা ফেরত ন আইতাম। এন্দিল্লা মা দে বাবারে কবরস্থানর ভিতরে সিঁয়র বানাই আরেকজনর দেশর মাঝে আইয়রে গুনার মাঝে শামিল অদ্দে মুসলমানর মাইয়াফুয়া মরতফুয়া। অনত্তু আরাকানর জমিনর মহাব্বত নাই, আরাকানর মাদ্রাসার মহাব্বত নাই, আরাকানর তবলিগর মরকজর মহাব্বত নাই। আরাকান দেশর জমিনর মহাব্বত, মসজিদ মাদ্রাসার মহাব্বত, ধর্মর মহাব্বত তোর কলবর ভিতরে যেতদিন ফইয্যন্ত জমাই ন ফারস, এতদিন ফইয্যন্ত তোঁয়াত্তুন আঁত্তুন গোলামিয়তর জিন্দেগি ছাড়নর হনো তরিকা নাই। গোলামিয়তর জিন্দেগির মাঝে হতদিন থাইবা মেরে মোহতরম দোস্ত বুজুর্গ? অনর দেশর মাঝে অনে মরিচ চুরা দি হাইলে অনত্তুন গম লাগিতো। অনর নিজর হাতর হামাইর দ্বারা অনে জীবন হাডাইতা। كان رسول الله صلى الله عليه وسلم يأكل من عمل يديه. হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে সমস্ত নবী অল বেগ্গুন, সমস্ত সাহাবায়ে কেরাম অক্কল বেগ্গুনে নিজর হাতর হামাই গরি হাইতো। ও আরাকানর মুসলমান, অনর হাতর হামাই গইত্তে লাইগ্যো দে ন। খ্রিস্টান দেশর মানুষ অক্কল বেগ্গুন এক জাগাত জমা অই, আঁই এদ্দে অনরে রিফিউজি হিসাবে কবুল গরিয়রে খ্রিস্টান অক্কলরে হামাই হাবার দে। আঁর হনর হাতর দখল নাই, অনর হাতর হনো দখল নাই, হাতর হনো হামাই নাই। আরাকানর জমিনত আইছ্যিলান দে ইয়া, অনর জুমর মাঝে অনে হাজ গরিয়রে হাইলা দে ন, অনর ঘরর মাঝে অনত্তুন জমিন থাকিলে জমিনর মাঝে হাইয়ো দে ন নে, অনর গুদা থাকিলে গুদা গরি হাইয়ো, আর যদি গুদাই ন থাকিলে, কিছু ন থাকিলে, হালত যাইয়রে জাঁই মারি মারি হাইয়ো দে ন নে, মেরা মোহতারাম দোস্ত বুজুর্গ। এন শান্তির জিন্দেগিরে অনত্তুন মনত ন উডের নে, যে শান্তির জিন্দেগির মাঝে হনো কিয়র মোহতাজ অওয়া ন ফরে, আঁর নিজর হামাই গরি নিজে হাইলাম, অইন্য কিয়র মিক্কা হাত ন টানি, গরিব মিসকিনি ন দেহাই, ফকিরাতি ন দেহাই। নিজর দেশর মাঝে নিজর ফকিরাতি বাদ দিয়রে, নিজর ঠেঙররে থিয়াই, নিজর হাতররে থিয়াই, নিজে হামাইয়েরে হাই দে জমিনর মাঝে উগ্গুয়া সজিদা দঅদ্দে অইলে, আঁর ফরিয়ার জমিনর মাঝে 1 বছর সজিদা দঅদ্দে অইলে, নিজর দেশর উগ্গুয়া সজিদার সমান হনোদিন অই ন ফারিবো। নিজর দেশর মাঝে নিজর হাতর হামাই হাইয়রে উগ্গুয়া সজিদা দিয়ো দে ইয়ানর মাঝে দিল ঠান্ডা অইবো। ফরিয়ার জমিনর মাঝে 1 বছর নমাজ ফইল্লে অনর কলব শান্তি অইতো ন। ও আরাকানর মুসলমান, নিজর দেশর মুহাব্বত থাকিতে অনে ফুজ্জিয়াইন্দল্লা বোয়ানিবার সমত মাঝে নাচ গান গরি ন ফাইত্যা। নিজর দেশর মুহাব্বত থাকিতো, ও মাইয়াফুয়াইন অল, অনে বেফরদাগি চলি ন ফাইত্যা। ও মাইয়াফুয়াইন অল, অনত্তুন আরাকানর মুহাব্বত যদি কলবত থাকিতো, নিজর নাগি হাডা দেশর মুহাব্বত যদি অনর কলবত থাকিতো, অনর দেশর মাঝে আইছ্যিলা দে ইয়া যেন্দিল্লা মার্কেটর মাঝে বাজার গইত্তো ন যাইতা। তুই মাইয়াফুয়ায়ে রিফুজি বনিয়রেও, তুই মাইয়াফুয়ায়ে মার্কেটত বাজার গইত্তো ন যাইতি। আজিয়া মার্কেটর মাঝে যাইলে ঠেঙা ডাইনা ফরে ফান মাইয়াফুয়াইন্দর লস্কর। এডা হত্তুন মাইয়াফুয়া, এডা হত্তুন মাইয়াফুয়া। এ সিডত মাইয়াফুয়া, এ সিডত মাইয়াফুয়া। চাইরো মিক্কা মাইয়াফুয়াইন্দর ঢল। গাড়িত উডিলে মাইয়াফুয়াইন্দর ঢল, যেইক্কা যাইক্কা মাইয়াফুয়াইন্দর ঢল। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, মরতফুয়ায়ও মাইয়াফুয়ায়ও যতদিন জেনার গুনা ছাড়ি ন ফারো, চকর গুনা ছাড়ি ন ফারো, হাতর জেনা ছাড়ি ন ফারো, ঠেঙর জেনা ছাড়ি ন ফারো, আরাকানর জমিনত যনর হতা দূরে, স্বপ্নর হতা অদ্দ খিয়াল ন আনিবা। আরাকানত গিয়স যেন্দিল্লা স্বপ্নত অদ্দ সামনে তুই আর ন দেখিবি। যদি অনর হালতরে যদি অনে ফেরত ন আনদ্দে অইলে, আল্লার নবী হাদিসর মধ্যে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই নবী মক্কা শরীফ হিজরত গরিয়রে মদিনার মাঝে গেইয়ি দে, হালুয়া রুটি হাইবল্লা ন, গুস্তর টুকুড়া হাইবল্লা ন, যে নাগি হাডা দেশরে ফেরত গেইয়ি, যে নাগি হাডা দেশর মিক্কা বার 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 চাইলাম। যাবির সমত মাঝে আল্লার নবী চকর ফানি ফেলাই ফেলাই, ও মক্কা হই হইয়রে বার বার ফিছা ফিরি ফিরিয়রে আল্লার হাছে হাইন্দে। আল্লাহ পাক রব্বুল আলামিন চকর ফানির মিক্কা চাই, মদিনা যাইয়রে আল্লার নবী যেত্তে হাজ চালু গরি দিয়ে, দাওয়াতর হাজ চালু গরি দিয়ে, জিহাদর হাজ যেত্তে চালু গরি দিয়ে, আল্লার নবীরে দুসরা বার আবার আল্লাহ তাআলা মক্কার মালিক বানায় নাকি ন বানায়? মেরে মোহতারাম দোস্ত বুজুর্গ, আরাকানর মুসলমান আরাকানর জমিনত্তুন ফেলাইয়া আইবির সমত মাঝে আরাকানর জমিনর মিক্কা চাই চাই চকর ফানি ফেলাইয়ো দে ন নে? অনর যে ধান ঠালাই রাইক্কি দে ধানর ঠালর মিক্কা চাই চাই চকর ফানি ফেলাইয়ো দে ন নে? ডঁর ডঁর দোয়ানর শুর ফেলাইয়া গিয়ে গই দে, মার্কেট ফেলাইয়া গিয়ে গই দে, জাগা জমিন ফেলাইয়া গিয়ে গই, দুই তালা তক্তার ঘর বাইন্দো, এক তালা তক্তার ঘর বাইন্দো, বিল্ডিং ঘর বাইন্দো, ইন বেগ্গুন ফেলাইয়া গিয়ে গই, চকর ফানি ঝইজ্জে দে ন নে? শুধু অনত্তুন চকর ফানি ঝইজ্জে দে ন, অনর ঘরর মাঝে উগ্গুয়া কুঁইর ফাইল্লিলা দে, এ কুঁইর ফইজ্জন্ত মালিকর ফিছনে ফিছনে চকর ফানি ঝরাইয়ের নাকি ন ঝরায়? মেরে মোহতারাম দোস্ত বুজুর্গ, বহু মানুষর কুঁইররে হাঁদত গরিয়রে নৌকা ফার গরাইয়েরে লইয়া গিয়ে গই, বহু মানুষর বিলাই ফইজ্জন্ত হাঁদত গরি লই নৌকা ফার গরাইয়া গিয়ে গই। অনর সম্পত্তি বেগ্গুন আরাকানর জমিনর মাঝে ফেলাই আইবির সমত মাঝে, অনে বর্ডার ফার অইবার সমত إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বেয়ারাম অইলেও, আরাম অইলেও, শান্তি লাগিলেও, অশান্তি লাগিলেও, বেচাকিনা বেশি অইলেও, হম অইলেও, এ মাসর মাঝে বেচাকিনার মাঝে লস অইলেও, নফা অইলেও, নোকসান অইলেও, আল্লাহ তাআলা অনর শরীলর মাঝে আরামিয়ত দিলেও, বেয়ারাম দিলেও, ঘরর মাঝে মা বিয়ারাইম্মা, বাফ বিয়ারাইম্মা, ফোয়া ফোয়া বেগ্গুন বিয়ারাইম্মা। ঘরর মাঝে হনো কিয়ো আরামিয়তত নাই। হার হালতর মাঝে যদি তুই বন্দা বন্দি জবান দ্বারা যদি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, যে ফুসার গরিবো গরক, যিবায় হইবো হক, যিবায় ফুসার লইবো লক। অনর মা কেন আছেন হইলে মা বিয়ারাইম্মা থাকিলেও মার বিয়ারামর হতা ফিছে গরি হইবি। আগে যদি জবান ইয়ানরে আলহামদুলিল্লাহর দ্বারা যদি অনে আদত বানাই ফাইজ্জো দে অইলে, আল্লাহর নবী সহি হাদিসর মাঝে হর, মানুষ ইনর হাশর নবী অলর ফোঁয়ার অইবো। أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. আল্লাহ তাআলা জন্নত বানাই রাইক্যে, জাহান্নাম তৈয়ার গরি রাইক্যে। জন্নতর মাঝে নবী অলর আগে দুনিয়ার মাঝে হনো মানুষ ঠেং দি ন ফারিবো। সাহাবায়ে কেরাম অক্কলর আগে হনো মানুষ যন সম্ভব নয়। শুহাদা অক্কল শহীদ অইয়্যে দে আল্লাহর রাস্তার মাঝে, ইতারার আগে জন্নত যন্নান সম্ভব নয়। নেককার সালেহিন আল্লাহ তাআলার অলি অলর আগে জন্নত যন সম্ভব নয়। এবার হাদিসর তর্জমা থাকিলে, বুঝা থাকিলে ফরমা। হাদিসর মাঝে হদ্দে, সর্ব অবস্থায় জবানরে যদি আলহামদুলিল্লাহ দ্বারা আদত বানাই ফাইজ্জে দে অইলে আল্লাহ তাআলা আগে আগে জন্নতত দিবো হর। বেগ্গুনর আগে যদি জন্নতত দেদ্দে অইলে মানুষ ইনর ফোঁয়ার, মানুষ ইনর হাশর নবী অলর ফোঁয়ারে নয়, হন্তারার ফোঁয়ার অইবো? নবী অলরে যেহেতু বেগ্গুনর আগে জন্নতত দিবো হর, সাহাবায়ে কেরাম অক্কলরে, শুহাদা অক্কলরে, শহীদ অক্কলরে, নেককার অক্কলরে, সালেহিন অক্কলরে, ইতারারে বেগ্গুনর আগে জন্নতত দিলে, আবার তারিফ গরেদ্দে ইতারারে যদি বেগ্গুনর আগে জন্নতত দিলে, আঁই এদ্দে অনে যদি তারিফ গরাইয়া বন্যি দে অইলে, আল্লায়ে আঁই এদ্দে অনর হাশরও নবী অলর ফোঁয়ার গরিবো, আলহামদুলিল্লাহ। তইলে আল্লাহ এক্কান আমল শিক্ষা দিয়ে, নবী আমল শিক্ষা দিয়ে, ইয়ানর ফিছনে ফজিলতর হতা আছে নাকি নাই যে? তই আঁরা হদুনে ফজিলত বুঝি তারিফ গরির, হদুনে ফজিলত ন বুঝি কি হয়? আলহামদুলিল্লাহ হত আছি। ফজিলত বুঝি হইলে হ, ন বুঝি হইলে হ। এহন বুঝার বিষয় অইলে কি হইতো পারে? আঁরা আলহামদুলিল্লাহ যিবা হয়, যিবা হইলে আল্লাহ বেগ্গুনর আগে জন্নতত দিবো হইয়ে, আঁরা আলহামদুলিল্লাহ ইবা হই দে নয়। আঁরা হই দে যিবা হইলে আল্লাহ গুস্সা অই যাগই, আলহামদুলিল্লাহ ইবা হই দে। শুধু বেশ সময় অইলে আলহামদু, আর হইলে আলহামদু। এদ্দুর বেশ সময় অই যাগই। এদ্দুর বেশ সময় অইলে আল্লাহ নারাজ, আল্লাহ খুশি, এডে ভিতরে গলাই আছে। আলহামদু মানে তামাম তারিফ আল্লাহর। আর যদি আলহামদু হদ্দে অইলে তামাম হসারা আল্লাহর। আল্লাহ এক্কা এক্কা নারাজ অইবো নে বেশি নারাজ অইবো? ছয় বাজি অইলো, 60 বছর, 70 বছর, 50 বছর, 40 বছর, অনে দাঁর বয়স অই গিয়ই। কিন্তু আঁরা এহনো ফুসার গইল্লে কি হয়? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আল্লাহ আগত্তুন আরো বেশি ভালা গরি চলার। আল্লাহ আগত্তুন আরো বেশি ভালা গরি চলার হদ্দে ইয়ানর সওয়াব ফাইবা, কিন্তু আলহামদুলিল্লাহ হই দে ইয়ানর সওয়াব ন ফাইবা। কি ন দে এতল্লা? সহি ন দে এতল্লা। কি ন দে ভাই? সহি গরি কেনগরি ফরা ফরিবো? আল হামদু। হন, আল হামদু। হা, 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 হা নয়, হা। আল হামদু, আল হামদু। আল্লাহ তাআলা আঁরা বেগ্গুনরে সহি তরিকালে ফরি ন জানিলে ইমাম সাব, খতিব সাব, হাফেজ সাব হুজুর, তবলিগর মধ্যে সময় দি, বারবার মশক গরি, শিখি লইয়েরে আল্লাহ আঁরারে আমল গরিবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাক। আমিন। মেরে মোহতরম দোস্ত বুজুর্গ, আঁরার দিকে মানুষ দুইয়ান ঠ্যাং, দুয়া চোখ, দুইয়ান হাত, এক্কান কলবওয়ালা, ফরানওয়ালা মানুষ দুনিয়ার জমিনর মাঝে বউত মানুষ অক্কল হাসপাতালর মাঝে লড়হরাত আছে। বউত মানুষ বিয়ারাম উদ্দইজ্জে দে ইবাত্তু আইজো উডি ন ফারে ঘরর মাঝে, আইজো মসজিদত আই নামাজ ফরি ন ফারে। আঁই এদ্দে অনর দিকে মানুষ, আঁরাত্তু তো হনো চিন্তা নাই, টেনশন নাই। অথচ ফুরা দুনিয়ার মানুষ বেগ্গুনত্তুন আরো আরকানর মাইনষত্তু বেশি টেনশন অলা অন আছিল, বেশি ফেরেশানি অলা অন আছিল। ফিলিস্তিনর মুসলমান ফেরেশানি অলা, হার হালতর মাঝে আল্লাহর হাঁছে হাঁদের দে ইয়ান দেখিদ্দে আঁরা। আফগানিস্তানর মুসলমান আল্লাহর হাঁছে হাঁইন্দে, আল্লাহ জমিনর মালিক বানাই দিয়ে না নাকি ন দে যে? অ ভাই, শুধু জমিনর মালিক বানাই দিয়ে দে ন, জমিনর খাজানার মালিক বানাই দিয়ে, আলহামদুলিল্লাহ। দেখিবান ফিলিস্তিনর মুসলমানও বেশি সময় ন লাগিবো। আল্লায় আফগানিস্তানর মুসলমানর মতো পাওয়ারওয়ালা, শক্তিওয়ালা জাতি হিসাবে আল্লাহ তাআলা ফিলিস্তিনর জমিনর মাঝে ফিলিস্তিনর মুসলমানরে বসবাস গরাইবো ইনশাআল্লাহ। কিন্তু আরকানর মুসলমানরে এত সহজে জমিনর মালিক ন বানাইবো আল্লাহ। আঁই দন দেখি দে বেশি মজলুম, মা হাডি ফেলাইয়ে, বাফ হাডি ফেলাইয়ে, গুরা ফুয়াইন জুদর জাদু হাডি ফেলাইয়ে, ফারা ফারা হাডি ফেলাইয়ে, বুজুর্গ কেরাম অক্কল হাডি ফেলাইয়ে। হাইট্টে ঠিক আছে, কিন্তু কিয়ল্লা হাইট্টে, হাইট্টে দে ইয়ানর পেরেশানি অনর দিলর মাঝে হদ্দুর আছে? অনে হন্দিলা পেরেশানি লইয়েরে বইয়াত আছন? কি হাডইয়া হাডি গিয়ে, মরইয়া মরি গিয়ে, হইয়া হাইয়ুম, খুশি গরইয়া খুশি গরিয়ুম, ইয়ান অইলদে আঁরার মানহাজ, আঁরার মাসলক, আঁরার তরিকা বনি গিয়ে। আর ন হয়, যদি অনত্তু আরকানর মহব্বত থাকিতো, জমিনর মহব্বত থাকিতো, খুদার কসম গরি হইর, অনে হনদিন ফোয়াল্লা বউ আনিবার সময় দে নাচইয়া আনি নাচি ন ফাইত্তান। আল্লাহর কসম গরি হইর, আরকানর যদি বাস্তব মহব্বত অনর কলবর ভিতরে থাকিতো, অনে ফোয়াল্লা বউ আনিবার সময় দে যৌতুকর হতা ধরিয়েরে তেজ্জাং ফাটাই ন ফাইত্তান। অনত্তু আরকানর জমিনর মহব্বত থাকিতো, অনে আল্লাহর হাছে চোকর ফানি ফেলন ছাড়া হনদিন বই থাই ন ফাইত্তান। হন মুসলমান ন আছো, নামাজ ফইত্তে মসজিদর মাঝে ওয়াজ ফুইনতে আইস্যে দে মসজিদ ফুরাইয়ে। 100, 200 মানুষ ধরন। 200 মাইনষর ভিতরে শুধু হাঁদইয়া ফাইবান দে তিনজন অথবা দুইজন। আল্লাহর হাছে হাঁদিবো দে হন্দিলা, আল্লাহ, ও আল্লাহ, জমিন ফেলাই আগি গই, বেগ্গুন ফেলাই আগি গই আল্লাহ। ও আল্লাহ, হনো কিছু নাই আল্লাহ। ধন সম্পত্তি বেগ্গুন ফেলাই আগি গই আল্লাহ, দোয়ানর মালিক আছিলাম বলিবাজার মন্ডু টাউনর মাঝে, বুসিডংর মাঝে, রাসিডং আক্কাফর মাঝে। আল্লাহ, সম্পদর মালিক আছিলাম, বেগ্গুন ফেলাই আগি গই আল্লাহ। এন হই হই আল্লাহর হাছে হাঁদের দে ইন্দিলা গিন ফাইবান দিয়া। সম্পত্তি লাই হাঁদের দে। আল্লাহ, জমিনত যাইয়েরে দুসরা বার আবার মসজিদ কায়েম গরি, মাদ্রাসা কায়েম গরি, মক্তব কায়েম গরি, হেফজহানা কায়েম গরি। আল্লাহ, আবার ইসলাম ধর্মরে, সাহাবায়ে কেরাম অক্কলে যেভাবে ইসলাম ধর্মরে বাংলাদেশত্তু যাইয়েরে বর্মা ফইয্যন্ত ফইলাই, আল্লাহ, এই জমিন ইনরে অনে কাফের অক্কলর হুকুমত চালাইতে ন দিয়ো আল্লাহ। আঁরার ফুজ্জিয়াইন নসল ধ্বংস অই যারগই আল্লাহ। আঁরারে এক্কা আরকানর জমিনত ফোঁছাই দিক্কা হুকুমত দান গরো। এন হইয়েরে হাঁদের দে তিনজনর ভিতরে হজন? আর দুইজনে হাঁদের দে কিয়ল্লা? সম্পত্তি হারাই দিন আল্লাহ। তইলে 200 মাইনষত্তু যদি দুইজনে হাঁদের দে সম্পত্তি হারাই দিন আল্লাহ, আর একজন হাঁদের দে খালেস লিল্লাহ, আল্লাহল্লা হাঁদের, জমিনল্লা হাঁদের। আর বাদ বাকি যদি কি হদে 100ত্তু কি হদে 97 জনে যদি আরকানর জমিনর হতা বাদ দি, আরকানর মহব্বত বাদ দি, দ্বীন ইসলামর মহব্বতর হতা বাদ দি, শুধু রাশন হাই হাই কাফের অক্কলর গোলামি গরি গরি জীবন হাডাদ্দে অইলে, আল্লায় ফিলিস্তিনর মতো, আফগানিস্তানর মতো, আরকানর মুসলমান অক্কলরে এঁতে মারি দিয়েরে জমিন দিবো বুলি চাইজ্জে নাকি যে? উগ্গা ফিলিস্তিনর গুরা ফুয়াত্তু যেদ্দুর ইমানি তাকত আছে, এডে 200 মাইনষত্তু আইস্যে দিন বেগ্গুনত্তু এদ্দুর ইমানি তাকত নাই, অনরা হইত ফারন নাই। আঁরা যারা 200 মানুষ ওয়াজ ফুইনতে আইস্যি, ওয়াজ হই দিবো অইতো লই, বেগ্গুনর ইমানি তাকত এড্ডা হত্তু দিলে, উগ্গা গুরা ফিলিস্তিনি গুরা দুধর জাদুর ইমানর তাকতর মতো ন অইবো ফান লাগের আঁত্তু। যে ফুয়া দঅর তলে, ছুরির তলে, গুলির তলে, কাফের অক্কল লইয়েরে মোকাবেলা গরের, দরো দরো গরি হতা হইত ফারের। মা ফুরি গিয়ই, বাফ ফুরি গিয়ই, বেগ্গুন ফুরি ছাই হাই গিয়ই। তারফরে কি হর? আয় আল্লাহ, আয় আল্লাহ, আয় আল্লাহ, আয় আল্লাহ, জবানত্তু আল্লাহ, আল্লাহ শব্দ বাইর গরের। মার নাম বাইর ন গরের, মা ন হর, বাফ ন হর, ভাই বইনাইন্দর হতা ন হর, আত্মীয় স্বজনর হতা ন হর, জবানত্তু হার নাম ধরের দে? আল্লাহ। দেখো, ইবার কলব আল্লাহর সাথে কি অই গিয়ে? মিশ্রিত অই গিয়ে। কলব কার সাথে মিশ্রিত অই গিয়ে? আল্লাহর সাথে মিশ্রিত অই গিয়ে। আর আঁরার ফুজ্জিয়াইনে কি জানে দে হইত ফারো না? আঁরার ফুজ্জিয়াইন যিন আঁরা ন হাই ন লইয়েরে বড় বানাইর, ইনে মক্তবত যাইয়েরে শুধু দোয়াগিন ফইয্যন্ত শিক্ষা দিবল্লা মাত্তু বাফত্তু আরজু নাই, দিলর মাঝে তমন্না নাই। ইবা লেন্ডা ফোনা চলের দে, 7 বছর, 5 বছর ফইয্যন্ত লেন্ডা ফোনা জীবন হাডার দে, ছোড বাচ্চা। অথচ শরীয়তর মসলা, ডঁর ফুয়াইন, ডঁর মানুষ, বালেগা মানুষ অক্কলর গার মাঝে যেন্দিল্লা হঅর ফিঁদিয়োরে সবসময় ফর্দার সাথে থাআ ফরে, গুরা ফুয়ারর ফর্দা ফরজ ন অইলেও, ইতারে সবসময় লেন্ডাফুনা থাকনত্তু বাঁচাই গুইজ্জা রাকন্নান বেশি বেশি ফজিলতর আমল। মেরা মোহতরম দোস্ত বুজুর্গ, আঁরার আনেওয়ালা উম্মত, আঁরার আনেওয়ালা নসল, ছোড বাইচ্চা অল যুন আছে, ইনে যদি বাফর ট্রেনিং, মার ট্রেনিং যদি হারাফ দেখে দে অইলে, বাফর হাসলত, মার হাসলত, বাফর চলা, মার চলা যদি হারাফ দেখে দে অইলে, এ ফুজ্জিয়ান বড় অইয়েরে হনদিন ইন্তুন ক্যাম্পর ভিতরত্তুন, অনর ফেডত্তুন বাইচ্চা অইয়ে দে ইবা।